الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وبعد. އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ މިވަނީ ވަރަށް މަތިވެރި މައްސަރެއް. މި މައްސަރުގަ އަޅުގަނޑުމެންނަށް ހެޔޮކަމުގެ ގޮތުން ވަރަށް ބައިވަރު ޢަމަލުތައް އެބަހުރި ކުރެވެން. އަދި ހަމަ އެހެންމެ މި މައްސަރުގަ ކުރާ ކޮންމެ ހެޔޮކަމަކީ އެތައް ގުނަޔަކަށް އިތުރުވެގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަގުމާތްވި އިރުޝާދުތަކުން އަޅުގަނޑުމެންނަށް އިނގިގެން ދޭ. އެގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ ފަސޭހައިން ކުރެވިދާނެ އެއް ޢަމަލެއް އެއީ ކީރިތި ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާނާ މެދުގަ ފުންކޮށް ވިސްނުން. ސަބަބަކީ ތަނެއްގަ އިށީނދެލައިގެން އަޅުގަނޑުމެން މަޑުމަޑުން ކިޔަވާލާ ކިޔަވާލުމަށް އެޔަށް އަޖުރު ލިބިގެން ދާނެ ގޮތްވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފާވަނީ، من قرأ حرفا من كتاب الله فله به حسنة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުން ޙަރުފެއްގެ މިންވަރު ކިޔަވައިފި މީހަކަށް، އެމީހަކަށް ހެޔޮކަމެއް ލިބިގެންވޭ. والحسنة بعشر أمثالها. އަދި ކޮންމެ ހެޔޮކަމެއް އޭގެ 10 ހެޔޮކަން، އެއާ އެއްފަދަ 10 މިސާލު އެޔަށް ލިބިގެންދޭ. އަދި މީގެ ކޮންމެ ހެޔޮކަމަކަށް އޭގެ 10 ގުނަ އެބަ އިތުރުވެގެންދޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ. އަދި އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، لا أقول ألف لام ميم حرف. ތިމަންކަލޭގެފާނު ވިދާޅެއް ނުވަމޭ އަލިފް ލާމް މީމް މީ ޙަރުފެއް ކަމަށް. ولكن ألف حرف ولام حرف وميم حرف. ނަމަވެސް، އަލިފަކީ އެއީ ޙަރުފެކޭ، ލާމަކީ އެއީ ޙަރުފެކޭ، އަދި މީމް އެއީ ޙަރުފެކޭ. މާނަޔަކީ، މީގެން ކޮންމެ އަކުރަކަށްވެސް 10 ހެޔޮކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ލިޔުއްވައި އަޅުގަނޑުމެންނަށް. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނާލަންވީ، ކީރިތި ޤުރުއާނުގެ އެންމެ ކުރު ސޫރަތުގަވެސް ކިތަން ޙަރުފު ވޭތޯ. އެ ސޫރަ ކިޔަވާލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެތައް ގިނަ ގުނަ ސަވާބެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ހެޔޮކަމަށް ބޭނުން ޖެހިފާވާ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާއި މަޣްފިރަތް ބޭނުންވާ މީހުން. އެހެންވީމާ، މިފަދަ ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން ޣަނީމާ ކުރުމަށްޓަކާ، ހެޔޮކަންތައްތައް ޣަނީމާ ކުރުމަށްޓަކާ އޮތް ވަރަށް ރަނގަޅު، ވަރަށް ރަނުގެ ފުރުޞަތެއް މީ، މިފަދަ ލުއިފަސޭހަ އަދި ހެޔޮކަންތައްތައް އިތުރުވެގެންދާ ފަދަ ޢަމަލުތައް ކުރުން. ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ މިފަދަ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ދެއްވާފާވާ ބައެއްކަމުގަ ވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.